ভাইরে ভাই, ফানি শিলচরির ঘরো আগুন লাগিছে। ফানি শিলচরিয়ে এবং তানর ওয়াইফে কিলা খালি মাইরডাঙ্গা কররা দেখো। অউ সাইডে দি একটা আমি ভিডিও লাগাই, ভিডিওটা দেখো। আর আজকে আমি পুরা সম্পূর্ণ ভাঙ্গি আপনারারে কইমু, আপনারা পুরা ভিডিওটা দেখিয়া যাইবা। তো চলউক্কা, সময় নষ্ট না করি ভিডিওটা স্টার্ট করি। কিতা খবর, আপনারা ভালা আছইন নি? আশা করি আপনারা ভালা আছইন। আর আপনারা দেখরা যেন ফানি শিলচরি আমরার রনি ভাই, তাইন সব সময় প্রতিবাদ করিয়া আইন, অন্যায়র প্রতিবাদ করিয়া আইন। আর এখন কিতা অইছে, তানর ঘরো দেখরায় নি কিলা বেড়া লাগছে। ইখান আমি কইয়ার না গাইজ, মানে কয়েকজনে ভিডিও পোস্ট করছইন, পোস্ট করি কইতরা কিতা যেন ফানি শিলচরির ঘরো তাইনর হাজব্যান্ড ওয়াইফে খুব বুলে মাইরধর কররা। এই কথাখান মানে যেউ করউক মানে পোস্ট বাক্কা কয়েকজনে করছইন, কিন্তু একটা জিনিস আমি তানরে অখান কইতে চাই যেন তুমিতাইন যুদিন আগাগুড়ি কিচ্ছু জানো না, তে না জানিয়া আইয়া হুদ্দা অইয়া ইতা বিষয়ে প্রতিবাদ করিও না। কারণ ফানি শিলচরির লগে যখন আমি কথা কইছি, ডাইরেক্টলি কন্ট্যাক্ট করার পরে একটা মানে রিয়েলি একটা তাইন কইছইন যেন তাইন যেন একটা শ্যুট কররা, একদম অরিজিনাল যেটা বাস্তব একটা কাহিনী, মানে তাইন যেন এখন শুটিং কররা, যেন একটা অরিজিনাল শুটিং আর কি, তাইন যেন একদম অরিজিনাল কাহিনীর লগে বাস্তবর লগে মিলাইয়া একটা শুটিং কররা, ইটা খুব জলদি আই যাইবো। আর তানর ঘরো মোবাইলটা আছলো তানর বাচ্চার আতো, যেন কইছলা তুমি ভিডিও করো, তানর বাচ্চা করছে কিতা ডাইরেক্ট লাইভ করিলিছে ফেসবুক, হ্যাঁ। আর ফেসবুকো লাইভ করিয়ারলে জানইন আপনারা যেন এক টুকরা এখান গিয়া স্টোরিত অটোমেটিক লাগি যায়। আর স্টোরিত লাগছে কিতা, অউ যেন তাইন তানর বেটিয়ে যেন মাইর কররা, অউ জাগাখান লাগি গেছে। আর অন থাকি ক্লিপ উঠাইয়া মানষে আইয়া ইলা প্রতিবাদ কররা, সব মানষে না, কয়েকজনে আর কি, ইলা প্রতিবাদ কররা যেন ফানি শিলচরি আর তানর ঘরো পুরা বুলে মাইরডাঙ্গা করিয়া শেষ, অবস্থা খারাপ। ইতা নানান আর বহুত কিচ্ছু আর কি কওয়া চলে। আমি এনতানরে অখানউ কইয়ার, জিনিসটা একবার তো সার্চ করতায় আছলো। ফানি শিলচরির কন্ট্যাক্ট নম্বর দেওয়া আছে পেজো, ফোন করিয়া জিগাইতায় আছলো যেন তুমিতাইন যেন যেটা যেন মাইরডাঙ্গা করছো, তুমার ঘরেলু প্রবলেম না, ইটা তুমিতাইন এমনে কুনু নাটক করছো? ফোন করলে তো জিনিসটা বুঝা যায় না নি। হুদ্দাও একজন মানষর যেন একটা অভিযোগ করা, আরে তাইন যুদিন ঘরো ইলা মাইর করতা করিয়া তো অতখান তো ইয়ো নায় যেন ফেসবুকো ছাড়ি দিতা, হ্যাঁ। তাইন দুইওজনে ফেসবুক পেজ চালাইতরা, তাইন ইলা তো ফেসবুকো আইয়া ডাইরেক্টলি লাইভ করলা না, অতখান তো কাণ্ড জ্ঞান তান মাঝে আছে নাই নি বা, অত বড় একটা পেজ চালাইতরা যখন। এই জিনিসটা বুঝার কথা, সবসময় তাইন অন্যায়র প্রতিবাদ করিয়া আইতরা। আমি একজনে ফানি শিলচরি রনি ভাইরে বহুত সাপোর্ট করি, কারণ একদম সত্যতা তুলিয়া ধরইন আর একদম হাছা হাছা কইন। তো এর লাগি কইয়ার যে ইতা যেন হুদ্দাও যেন টপিক তুলিয়া আইয়া না কইছো ফানি শিলচরি অতা করের, হতা করের, হতা করের না নি, এনতানরে কইয়ার হুদ্দাও ইতা বেইমানি করিয়া ভিডিও বানাইও না। যেটা আছে রিয়েল ঘটনা ওটা তুলিয়া ধরিও, আর যুদিন বা রিয়েল যুদিন তুলিয়া হাছাও জানো না, তা অইলে জিকার করিও। রিয়েল যুদিন তুলিয়া দিতে পারো না, জিকার করিও, জিকার করিয়া তারপরে আইয়া ভিডিও বানাইও, উল্টা পুল্টা বেকার ভিডিও বানাইও না। আমার ভিডিওত খানো আছে, তুমি যেখান যেন দেখাইছো, কিন্তু খালি আমি যুদিন অউ যেন যেটা যেন আমি যেন ক্লিপ লাগাইলাম ফানি শিলচরির, ইটা যুদিন আমিও কাটিয়া এইরকম লাগাইতে মানষে হাছাও মনো করবা যেন তাইন দুইওজনে মাইর কররা। এখন সামনে যুদিন স্টার্টিং থাকি ইখান যুদিন লাগাই না, তাইলে তো মানষে বুঝতা না। এর লাগি আমি পুরা ভিডিও ক্লিপটা দিছি যেন দেখউক্কা, স্টার্টিংও এইরকম আর লাস্টে এইরকম। হ্যাঁ, তাইন যেন এইরকম কইয়া উনিয়া ইয়ে কররা, অইখান লইয়া হুদ্দা অইয়া মানে বেজাল করা, জিনিসটা মানে বুঝার কথা আছে। আর বহুত মানষে হাছাও মনো করছইন, যে হিসাবে ক্লিপটা দেখাইছে, যে হিসাবে ক্লিপ দেখাইছে যেন ফানি শিলচরিয়ে তান বউয়ে পুরা মাইর কররা এবং ফানি শিলচরিয়ে তানর ওয়াইফরে মাররা, ইখান দেখিয়া তো মানষে যাচাই হাছা মনো করবো। ভাই অকল, তো এর লাগি আন্দাজি ইতা দেখিয়া বিশ্বাস করবা না, ই ক্লিপটা অইলে কাটিয়া লাগানি অইছে, বুঝছো না? তান তান কুনু জাত বেড়াতে না, কুনু মাইর না, তাইন বাস্তব একটা কাহিনী শুটিং কররা আর খুব জলদি আই যিবো। আর ভিডিওটা যুদিন ভালা লাগে একটু শেয়ার করি দিবা, আর ফানি শিলচরির ঘরো কুনু বেড়া নাই, আর লাইক কমেন্ট করিয়া জানাইবা।